好，到2015年嘅第6題啦。咁啊，首先佢話 cost 係250蚊，跟住賣咗出去咧，咁啊個 percentage profit 係20%，問個 selling price 啫。咁啊，都要寫翻 CMS 啦。今次個 cost 係250蚊，跟住咧 percentage profit，咁即係咧 cost 同 selling 嘅關係，呢度有20% 嘅。咁啊，問個 selling price 啦。咁啊，所以直接做噶啦。呢一個由左去到右，咁所以咧個 selling price 就直接係250乘翻1加20% 就 OK 啦。咁所以呢度咧計到係300蚊，咁所以呢個係300。OK。咁啊，第二樣嘢啦，就係咧 B part 佢嗰個咧 discount 係叫做25%，咁啊問翻個 mark price 啦。咁啊discount 咧就係咧 mark price 同 selling 嘅關係，咁呢度係減25%，問翻個 mark price。咁今次咧就由個未知數喺左邊，咁所以其實要調翻轉，就係 mark price 乘翻1減25%等於300。咁啊唔好除啦，或者係變咗即係總之加錯咗咁樣啦。咁啊照翻咁樣寫個方程啦。咁我 mark price 咧就係400蚊。好，咁就處理到噶啦。